안녕하십니까. OK건설기입니다. 저희 OK건설기계는 미장기계 전문인데요. 피니셔나 쌍발기 이거를 오랫동안 해왔기 때문에 전국에 계신 이제 미장 가족 여러분들은 저희를 잘 알고 계십니다. 오늘은 미장에 들어가는 공구, 고대나 뭐 이런 거에 대해서 미장 공구에 대해서 소개를 해드리겠습니다. 저희가 취급하는 일단 이거는 이제 미장 공구 중에서도 재물바닥들이 많이 쓰는 고대입니다. 고대. 이게 이제 지리고대죠. 한자짜리입니다. 한자짜리. 갓지리 볼 때 많이 쓰죠. 고대는 이제 한자부터 두자, 세치까지 많이 이제 종류는 있는데 보통 한자 반부터 요즘은 한자 반을 많이 씁니다. 한자 반이나 아니면 뭐 한자 일곱치 이렇게 많이 쓰죠. 뒤에 보면 이제 숫자가 있죠. 15 곱하기 5 뭐 이런 식으로 있습니다. 15 곱하기 4 15 곱하기 4 있죠. 이거는 이제 두께입니다. 두께. 이 고대 두께 4T짜리죠. 고대는 폭이 좁고 넓고 그렇습니다. 그래서 폭이 좁은 고대를 원하시는 분도 있죠. 이런 식으로 크기가 다릅니다. 넓은 고대를 선호하시는 분도 있고 좁은 고대를 선호하시는 분도 있습니다. 그래서 한자 반, 한자 일곱치, 두자, 한자 그렇습니다. 이거는 이제 외국에 수입한 고대인데 이 고무 손잡이라 좋습니다. 이게 한자 네치 정도 되는데요. 아주 강합니다. 쇠가. 그래서 수입 고대입니다. 고대는 이제 이게 기계 미장들이 많이 쓰는 재물바닥에 많이 쓰는 고대입니다. 일반 뭐 소비자분들도 써도 되죠. 이쪽으로 오시면 이제 이거는 오리발입니다. 기계 미장들이 오리발. 그냥 이제 들어가면 바닥이 베리죠. 그래서 신발 위에서 이걸 신고 들어갑니다. 미장들이. 이 고무끈으로 당겨 있고, 그 다음에 이 와이어 로프로 장근 묶어서 쓰는, 이게 기계 미장들이 쓰는 겁니다. 이거는 이제 그 옆에 이 방통이 쓰는 겁니다. 방통. 넓죠. 방바닥 하시는 분들이나 이 방통 하시는 분들이 넓은 나무하고, 그 다음에 이제 플라스틱 판이 달린 게 있습니다. 요게 이제 오리발이고요. 다음은 고물개, 그 다음에 기고대, 그 다음에 장고대, 빗자루고대라고도 하죠. 이 세 가지에 대해서 설명을 해드리겠습니다. 고물개는 이 베크라이트입니다. 이 하얀색이. 그 다음에 녹색이 이제 이 황토색이 베크라이트고 강한 재질입니다. 그 다음에 이제 이 플라스틱이죠. 플라스틱이 좀 약한 재질이고, 고물개는 이제 600, 그 다음에 900이 있는데, 600은 주로 이제 콘크리트 공들이 많이 쓰시고, 900은 기계 미장하시는 분들이 많이 씁니다. 마찬가지로 이제 기고대죠. 기고대, 콘크리트 면을 잡는 겁니다. 이거는 콘크리트를 끌어당기고 펴는 작업을 하는 거고요. 이거는 이제 콘크리트 면을 잡는 거죠. 이것도 마찬가지로 재질이 나무, 베크라이트, 플라스틱 이 세 가지가 있습니다. 그 다음에 이 철판 빗자루 고대는 두자, 그 다음에 두자 반, 중간에 뭐 두자 세치도 있지만 이렇게 사용하죠. 핸들은 이 기고대와 장고대는 이 핸들을 사용합니다. 이 핸들은 자동 핸들이라 이렇게 길이를 조정할 수 있고요. 이 앞쪽에서 고정해서 이렇게 사용합니다. 기고대도 마찬가지고요. 이런 식으로 사용을 합니다. 이거는 이제 고물개 핸들입니다. 고물개 핸들. 고물개와 물밀대를 같이 쓸 수 있습니다. 물밀대는 이제 뭐 미장하시는 분들이 물밀대 쓰는 거, 물밀대죠. 그대로. 말 그대로. 이 물밀대와 고물개를 같이 사용합니다. 날을 소개해 드리겠습니다. 휘니샤나 쌍발기에 들어가는 쌍발기 날, 휘니샤 날 36인치, 46인치입니다. 28인치 날도 있죠. 초경량이나 뭐 일반 방통 휘니샤에 들어가는 28인치 날, 그 다음에 36인치 날입니다. 36인치 날은 네모난 게 있고 둥근 게 있습니다. 둥근 날이 있죠. 보통 두께는 1.6에서 2.0 사이에 많이 이제 됩니다. 이게 이제 대형날이죠. 둥근 날, 네모난 날입니다. 대형날. 보통 2.0, 1.8 그렇습니다. 두께는. 휘니샤 날 같은 경우는 보통 1.4입니다.
당사는 이렇게 박스로 4개가 한 묶음으로 팔기 때문에 보관하기가 쉽고 관리하기가 편하게 이렇게 판매를 하고 있습니다. 이 재질은 SK5라 거의 똑같습니다. 그 강도가 있죠. 이거는 이제 철판 기고대입니다. 옛날 나무 기고대 쓰듯이 사용하시면 되고, 이제 휘니샤 같은 경우 이런 식으로 날을 끼워서 이렇게 기고대용으로 사용하는 겁니다. 철판 기고대라고 그러죠. 이렇게 돼 있습니다. 이 날은 이제 28인치 초경량 날입니다. 초경량이나 네, 이제 수평몰탈 할 때 주로 이제 사용하시는 공구입니다. 수평몰탈. 까치발도 옛날에는 많이 썼었죠. 까치발. 이제 수평몰탈 할 때 이제 신발을 신고 들어가면 안 되기 때문에 까치발. 그 다음에 이제 요즘은 스파이크 슈즈를 많이 씁니다. 스파이크 슈즈. 이렇게 돼 있죠. 그 다음에 이제 스파이크 롤러입니다. 롤러. 이 롤러는 저희는 이제 겸용입니다. 이게 핸들 이쪽에 이제 골이 돼 있죠. 사람이 그냥 이렇게 좁은 면적은 사람이 할 수도 있고요. 그 다음에 좀 쭈그려서 하기 싫다 그럴 때는 이 핸들을 사용하시면 됩니다. 이 핸들을 낀 다음에 이쪽에 이제 구멍이 있습니다. 피스를 박아버리고 이제 사용을 하시면 되고, 이거 자체가도 이렇게 길이를 조정할 수 있는, 이 옆으로 돌리시면 꽉 물립니다. 그래서 길이를 조정할 수 있는 핸들입니다. 그래서 이제 보통 이런 식으로 사용을 해서 스파이크질을 하죠. 수평몰탈 할 때 피는 용도입니다. 스파이크 롤러. 수평몰탈 공구입니다. 이거. 저희 당사에서는 이 두 가지만 취급하고 있습니다. 이상으로 오늘 미장 공구, 당사가 취급하는 미장 공구 전반에 대해서 소개를 해드렸습니다.